ขอเล่าต๋ำนานปื๊นบ้านเมืองเหนือ เป๋นข้าวซอกเขือ เป๋นตี้เจื้อถือได้ สืบเก๊าต๋ำนานปื๊นบ้านฝากไว้ เจ้าพญาต๋นใหญ่ได้สร้างบ้านแป๋งเมือง 700 กว่าปี๋ตี้เจ้าเต้นคำเหลือง สร้างบ้านแป๋งเมืองเฮืองก่อนกี้ สมัยเวียงกุมกามยังลือนามเถิงต๋อนนี้ ประถมกษัตริย์ต้านได้ตรัสสั่งก๋าน แป๋งปราสาทวิมานเวียงวังหอห้อง วัดวาอารามงดงามเกิกก้อง เจดีย์ตั๋วต้องแห่งห้องปาลา สารูปพระพุทธหื้อมนุษย์ไหว้สา ต๋นเจ้าพญามังหลายได้สร้างหื้อหมู่ สลาปากั๋นแป๋งบ่ายัง พระองค์น้อยองค์ใหญ่ตี้เฮาได้ไหว้สา ในแผ่นดินล้านนานับขนาบ่ถ้วน เป๋นปูนเป๋นดินก้อนอิฐหินล้วน ห้างขอมฮูปอ้วนสมส่วนเล่าคิง พระนอนพระนั่งแบบอย่างพระสิงห์ สมส่วนองค์จริงห้างคิง พระเจ้าหล่อด้วยทองสำริด เป๋นต๋นศักดิ์สิทธิ์แบบเก่า พระเจ้าแสนเซ่อู้แต๊แน่จริง หื้อสมคะนิงกู้ปิ๊งกู้อ่อน ประวัติอู้ขานเมินนานกล่าวย้อน จะได้สะต๊อนย้อนความหื้อฟัง หล่อพระเจ้าองค์ใหญ่หลายส่วนหน้าหลัง พระเศียรพระปางตึงตังหลังตังหน้า ต๋ามข้อต่อข้อยึดจะปึ๊ดอย่างใดก็ต๋าม ข้อต่อข้อพับนับได้เป๋นแสน เอาใส่แส้ใส่แตนปึกแผ่นเหนียวแน่น เป๋นมุดสลักปักเข้าเถิงแก่น ประกอบบนเต้นแน่นเหนียวมั่นคง เลยปากั๋นฮ้องตั๋วห้องเขตโขง สารูปพุทธองค์ดำรงก่อนกี้ ฮ้องพระเจ้าแสนแซ่ของเก่าแก่ก่อนนี้ ณ วัดยางปวงได้บวงสรวงไหว้สา เมื่อพระธรรมเสนาบดีอาวาสเจ้า วัดดอยสุเตพเขตอารามหลวงเก่า มีดำริหล่อพระเจ้าแสนแซ่องค์คำ เนื่องในปี๋มหามงคลของสยาม 80 พรรษางาม ของมหาราชเจ้า ป้อเจ้าอยู่หัวภูมิพลต้านเต้า หล่อเต๋มองค์พระไว้นมัสก๋าน ต๋ามแบบโบราณสืบสานก่อนเกื้อ พุทธลักษณะบาละยังเจื้อ รูปต๋นองค์เนื้อเหมือนของเกื้อเก่าเดิม รูปพุทธทองเหลืองเฮือเฮืองส่งเสริม ด้วยศรัทธาเพิ่มเติมเสริมจากจาวบ้าน พระเจ้าแสนแซ่แผ่บารมีหลายจั๊น เริ่มหล่อตั้งเก๊าเจ๊าวันตี้ 3 เลิ กษ์ดียามงาม ธันวาปี๋ 49 มีคณะสงฆ์ปักธงตั้งเก๊า ศรัทธาหนุ่มเฒ่าเข้ามาร่วมงานบุญ อดีตนายก อบจ. กำหนุนเป๋นประธาน หาทุนตึงไพร่คุณจาวบ้าน คือนายอุดรพันธ์ จันทาวิโรจน์ต๋อนนั้น หน้าตัก 5 เมตร สูง 9 เมตร ไหว้สา ทองเหลืองได้มา 12 ตันดังอี้ เงิน 7 ล้านบาท ประกาศบ่งจี้ สำเร็จเสร็จดี มีตี้งบประมาณ สารูปปิมปาตี้เฮาได้ย่อสาน ใหญ่โตมโหฬารในก๋านถิ่นห้อง ใหญ่ตี้สุดกว่าใผในภาคเหนือเตดตอง ได้มากราบไหว้พระสักการะไหว้สา พุทธปู๋จาสารูปปิมปาพระเจ้า องค์พระเจ้าแสนแซ่วัดยางกวงนี้เล่า หมดโศกหมดเศร้า หมดโรคหมดภัย อธิษฐานตั้งจิตจะสำริดดังใจ๋ สำเร็จเร็วไวสมใจ๋ดังอี้ องค์พระเจ้าแสนแซ่วัดยางกวงแห่งนี้ ผู้ใดได้มากราบขอโชคลาภกับต๋น ก็จะเป๋นมงคลสืบบันดลไปหน้า ธุรกิจก๋านงานเรื่องก๋านขายก๋านค้า ก๋านฮิก๋านหาได้ปันมั่งปันมี องค์พระเจ้าแสนแซ่จะแผ่รัศมี คุ้มครองคนดีบ่หื้อได้มีหมองเศร้า กิจก๋านรุ่งเรืองมั่งมูลตุ้นเต้า ไหว้พระเจ้าแสนแซ่วัดยางกวงจอมสลี ขอบุญบารมีสิ่งดีๆ ปกป้อง เคราะห์เจ็บเคราะห์เป๋นหนาวเย็นไข้ฮ้อน บ่ตกอับขัดข้องสิ่งนึ่งอันใด ขอเลื่อนขั้นเลื่อนต๋ำแหน่งลาภยศก็สมใจ๋ บารมีไหว้ขอพระเจ้าองค์พระเจ้าแสนแซ่บารมีแต่เก่า ท่านได้มาไหว้พระวัดยางกวงจอมสลี บุรีนามนางรั้วขวงแก้ว จะไปตางใดขอหื้อได้คลาดแคล้ว สุขใจ๋ยิ่งแล้วมาแอ่ววัดยางกวง หื้อได้โจคใจ๋ได้บุญใหญ่บุญหลวง จะขอเจิญจวนปี้น้องตั๋วห้อง แอ่ววัดยางกวงม่วนใจ๋ปี้น้อง